ফ্রেন্ডস, গুড মর্নিং। আজকে আমাদের গোয়া ট্রিপের 4th ডে, মানে 4 নম্বর দিন। আর আজকে আমরা যাচ্ছি সাউথ গোয়া। আচ্ছা, সাউথ গোয়া। আমরা এখান থেকে একটা ট্যুর বাস বুক করেছি। তো সেখানে পার হেড 400 রুপিস করে লাগবে, 400 টাকা করে লাগছে। সাউথ গোয়ার মেন কিছু পয়েন্ট আছে, সেগুলো ওরা দেখিয়ে দেবে। তো আমাদের মনে হচ্ছে, যেহেতু আমরা স্কুটি নিয়েছি, আমরা 4 হুইলার নিইনি, তো এখান থেকে নর্থ থেকে সাউথে স্কুটি নিয়ে যাওয়াটা অনেকটাই দূর হয়ে যায়। সেই জন্য আমরা এরকমভাবে একটা প্ল্যান করেছি। তো আজকে এখান থেকে এই জন্য আমি ব্লগটাকে স্টার্ট করলাম। তো চলো, আমি সাউথ গোয়া যাবো, সাথে তোমাদের নিয়ে যাব। আর আমরা যা যা দেখবো তোমাদেরকে তা দেখাবো। তো চলো, আজকে ব্লগটা এখান থেকে স্টার্ট করছি। বাসে উঠে গেছি, সাউথ গোয়ার বাসে। তো বাসের আমি ভিডিও করতে পারিনি, আমি কোথাও নেমে বাসের ভিডিওটা তোমাদের দেখিয়ে দেবো। তো বেশ কমফোর্টেবল। তোমরা যখন কেউ গোয়াতে আসবে, যদি আমাদের মতো এরকমভাবে বাস বুক করে ঘুরতে চাও, তো এই বাস বুক করে ঘুরতেই পারো, বেশ ভালো হবে। হ্যাঁ, পার ডে মানে একদিনই লাগবে, সেটা হচ্ছে 2500 টাকা বাস ফেয়ার লাগবে, সরি গাড়িতে ভাড়া লাগবে। তো আমাদের এটাই মনে হচ্ছে কমফোর্টেবল, প্লাস বাজেটেও ঠিকঠাক, তাই জন্য আমরা এটাই বুক করে নিয়েছি। তো চলো, এখান থেকে হচ্ছে সাউথ গোয়া জার্নি স্টার্ট হচ্ছে। তো চলো। पुरानो विधानसभा ऊपर देखिए ब्लैक कलर का स्टैचू आपको दिखाया जाएगा। इस स्टैचू का नाम है आबे फारिया, जो कि एक हिप्नोटिजर थी जब पोर्तुगीज लोग यहाँ पर राज कर रहे थे। ये हिप्नोटिजर है। ये सीन देखिए, इस जगह को देखिए, आपने सिंघम मूवी में देखा होगा, सिंघम मूवी। और एक सीन होता है, जयकांत शिकरे गाड़ी में बैठा रहता है, अजय देवगन बाजू से निकलता है और बोलता है आजकल गाड़ी में कोई भी बॉम्ब रख सकता है। तो जयकांत शिकरे बाहर नीचे उतर के बोलता है डिक्की खोल, डिक्की खोल। जो पीछे की साइड में येलो कॉम्प्लेक्स दिखाया था, वो यही कॉम्प्लेक्स दिखाया था। अभी देखिए, ये गोलमाल पार्ट 1 में देखिए गोलमाल पार्ट 1। देखिए इस बिल्डिंग के पीछे की साइड में आइनॉक्स थिएटर है, जो कि एक मल्टीप्लेक्स थिएटर है और जो कि पूरे ग्लास का बना हुआ है। ओके, ऑल द बेस्ट मूवी आपने देखी होगी, ऑल द बेस्ट। देखिए ऑल द बेस्ट में एक सीन होता है जहाँ पर देखिए संजय दत्त एयरपोर्ट से नीचे उतरता है, फरदीन खान और अजय देवगन ली गई थी, रॉबर्ट चिट्टी, रजनीकांत और ऐश्वर्या। देखिए रजनीकांत और ऐश्वर्या का झगड़ा हो जाता है, फिर वो लोग अपना सामान एक्सचेंज करते हैं। अंदर देखिए व्हाइट कलर का सर्कल दिखाई दे रहा है। हाँ जी, हाँ, उसकी शूटिंग यहीं पर ली गई थी, इसी सर्कल के अंदर। और देखिए गोलमाल में जो भी बाइक पे घूमते हो, इसी रोड पे घूमते हो, गाड़ी में जीप पे घूमते हो, इसी रोड पे शूटिंग ली गई। তো আমরা এখন বাস থেকে নেমে গেছি। নেমে এখন বোটে করে আমাদের মাছ সমুদ্রে নিয়ে যাবে, সেখানে অনেক ফিল্মের শুটিং হয়েছে, সেই সব দেখাবে। তো এই সেই রাস্তা আমি তোমাদের দেখাচ্ছি। আছে আমরা পিছনে যে সবাই আসছে, তো কি শুটিং স্পট আছে, অনেক কিছুই বলেছে। যাই হোক, আরও অনেক কিছু হয়েছে, সেগুলোও বলবে, দেখাবে। তো চলো দেখা যাক। আর বলছে অনেক নাকি ডলফিন আগাল বাগালে দেখা যায়। কি দেখা যাক। আমরাও যাচ্ছি। 350 টাকা করে টিকিটের নিল টেয়া। ঠিক আছে, চলো দেখা যাক। বোটে উঠি, তারপর আবার কথা বলছি। के ऊपर चलता है। और वहीं पर गोवा का फेमस फोर्ट अगोड़ा, जो नीचे से ऊपर तक पत्थर की बॉर्डर दिख रहा है आपको, ये फोर्ट अगोड़ा की बॉर्डर है। और इसी फोर्ट पे दिल चाहता है, सिंग इज ब्लिंग और बागी 2 मूवी की शूटिंग हुई है। Do you want to know? Well, I've been thinking about you, and I think you'll have to listen.
beautiful day. My beginning will be as bright as the sun. Come, won't you come along? And it feels so bright, it's like luck is raining on me. Go and follow your heart, doesn't matter how far. There is so much love to give, something's telling me this time. Baby, baby, now I know. Baby, baby, gotta go. There is so much love to give, something's telling me it's right. When you came to me, who are you? It's you, boy, the one to show me now and forever. No, you'll never be alone again. এখন বোট থেকে নেমে গেছি। তোমরা অলরেডি দেখলে বোটে আমরা খুব মজা করেছি, নাচ গান সবই হয়েছে। তো এখন এই বোট ট্রিপ থেকে বেরিয়ে হচ্ছে আমরা বাসের দিকে যাচ্ছি। এবার দেখি নেক্সট পয়েন্ট আমাদের কোথায় নিয়ে যায় বা কী করে জানি না। তো এইভাবেই যাচ্ছি। কিন্তু সত্যি কথা বলতে এই ডলফিন ট্রিপটা আমরা অলরেডি নর্থ গোয়া একবার করে ফেলেছিলাম, তো আমাদের সাউথ গোয়া না করলেও হতো। কিন্তু ওই যে বলে না, না করলে বোঝা যায় না যে কী আছে না আছে, তো করার পর বুঝতে পেরেছি। যাই হোক, তো এই পরিবেশটা বেশ ভালো ছিল, গান বাজছিল, আমরা নাচানাচি করছিলাম, তো মজা করছিলাম। যাই হোক, তো দেখা যাক। আর একটা কথা, এই ইয়েতে মানে এই সমুদ্রের এপাশে ওপাশে অনেক ফিল্মের শুটিং হয়েছে, কিন্তু সবটাই আমাদের দূর থেকে থেকে বলেছে, যেটা আমি তোমাদের জন্য ভিডিও করতে বা বলতে পারবো না, কারণ দূর থেকে বলেছে এটা এই শুটিং হয়েছে, এটা ওই শুটিং হয়েছে, এরমভাবে। তো তারপরে তো এই হয়েছে, তারপর আমরা বাসার দিকে যাচ্ছি। এটা হচ্ছে মিনামার বিচ। এটা হচ্ছে মিনামার বিচ। খুব সুন্দর। You're everything in my day. I love the way you like a song, you know my heart. Cause you know me, know my heart. You're everything in my day. I love the way you know my heart. Yeah, alright. The one to show me now and forever. No, you'll never be alone again. All day, oh yeah, all day. I can let you know that you're my boy. The one to show me if we're together.